苗栗市農會苗栗紅係用合个東方美人茶，還過紅茶个做茶个方式，做出口味蓋特別个苗栗紅茶。農村水保署臺中分署就結合个苗栗縣政府、苗栗市農會推出个苗栗紅繪本、動畫還過形象短片，希望加強同農民同行銷，愛分還過多人來認識客家庄个好茶。 由農村水保署臺中分署推出个萬人食得精靈个苗栗紅立體繪本，用苗栗市農會苗栗紅做主題，紹介苗栗紅用環境友善个造成方式來種，展現保護生態環境同動物个責任心。 比較低海拔的茶葉，透過小綠葉蟬的一個叮咬，而讓它有特殊的風味，就是我們的蜜香。這種蜜香也讓大家認識到說，原來貓苓紅茶有一種特殊的香氣，也是獨特的。 除忒推出新个立體繪本，農水署臺中分署乜蓋用心，為苗栗紅翕个形象短片，打幫當年个行銷，分還過多人認識苗栗新个茶產業。 愛分農業个發展，𠊎兜就想講，分在地个當多後生人、當多細人仔乜可以認識茶產業，正會有辦法永續个經營。 然後對他來說，之後對茶葉認知來說，也會有引起比較大的興趣來接觸這部分。 11朝晨，苗栗市農會乜舉辦縣級苗栗紅評鑑頒獎，特等獎由銅鑼鄉茶農韓順雄拿到。農會希望打幫良性競爭，繼續提升茶品，分民眾做得食到還過讚个客庄好茶。客家新聞楊一諾苗栗報導。